仰般呢？ 仰般啊？失禮啦！人在臺北吼，還轉來。這下吼，實在對若老弟吼，無法呢。 無要緊啊，先食飯啊，𠊎等下會來講一下。 𠊎愛洗浴啊。 做毋得啊，一定愛食飯。𠊎細時節毋係常常講，不論仰仔譴，一定愛食飯。 若老弟吼，乜還吂食呢。 哎呀，毋使愁啦，佢吼愛餐毋會仰仔啦。𠊎摎佢講一下。仰會轉來啊？ 講咧，你真个恅著恁樣囥起來，就做得解決問題个無？ 吼，你做麼个啊？出去啦！出去啦！ 謝子毅，你做得較面兜無啦？ 係啦，你先面啦！ 你係無愛練啦啦隊，該這下就出去食飯，分阿姆歡喜。你係還愛練，還在這位等麼个菜脯啦？失禮，失禮，失禮。失禮，抱歉。失禮，抱歉。失禮，抱歉。無注意撞著你，還失禮。無注意撞著你，還失禮。無注意撞著你，還失禮。不小心撞到你，很抱歉。不小心撞到你，很抱歉。不小心撞到你，很抱歉。老弟，老弟，老弟。弟弟，弟弟，弟弟。老弟生到當得人惜。老弟生到當得人惜。老弟生到當得人惜。弟弟長得很討人喜歡。弟弟長得很討人喜歡。弟弟長得很討人喜歡。無法，無法，無法。沒法，沒辦法。沒法，沒辦法。沒法，沒辦法。無法做到个事，就莫凊彩答應人。無法做到个事，就莫凊彩答應人。無法做到个事，就莫凊彩答應人。沒辦法做到的事，就不要隨便答應別人。沒辦法做到的事，就不要隨便答應別人。沒辦法做到的事，就不要隨便答應別人。輒輒，輒輒，輒輒。